세개에서 해야 돼? 짱이다. 소풍하니까 더 간식 있어 그러잖아요. 베이킹 하셨어요? 저 아니요? 사왔는데요? 저의 스위트파크 맛집 어머머머. 깨끗슈즈 샌드 크기. 낭만걸. 그래도 놀러 가는데 간식은 있어야죠. 드디어 와본 길이라며. 여행 연수. 사장님 내려오셨어요. 사장님이 차를 가지고 기다려. 오. 이쪽으로. 네. 됐어, 그렇지. 찌지 마. 그렇지. 자기 신발 미끄럽지 않아? 이게 남아있는 게 4개가 남아있어. 하나 보이죠? 내 열로 와. 10시 반까지. 10시 반까지 여기요? 그럼 아저씨가 커피 한잔 하고 기념 촬영하니까. 둘. 저기는? 이 친구 오늘 클것 같은데. 재밌게 살아야 되겠지. 인생 아무것도 없어. 실수. 오늘 이렇게 사야 수상한 친구. 얘 왔다. 왜? 그래 왔잖아. 귀여워. 뚱뚱이야. 나는 수수하게 더 무섭네. 자, 소리 나게. 이따가 불 줄 때 더 세야 돼. 제일 세게 해서 해야 돼. 문 닫아. 닫아. 어우, 어떻게 잠이 대박. 조금 좋아. 어떻게 다 해나? 그거 다 하는? 아, 수술은 무조건 저기 깜짝이야. 불 붙었어? 닫아. 지금 젖은 나무 한 3개 넣어놔. 됐어. 다 돼. 그렇게 해서 계속 붙으면 돼. (45 곱하기 55를) 자랑하는 싱크대. 상추는 시골에서 따온 유기농 상추. 엄청 해가 이쪽으로 지나와요. 오. 색깔이 좋네요. 오. 호떡 냄새가 너무 좋아가지고. 어때? 괜찮아? 대박! 호떡 냄새가 좋다고 할 때가 아니야. 이 화력이 장난이 아니다. 약간 피신. 약간 피신해야겠다. 정말 이거 호떡 소리인가? 뭐래? 밥 먹자.
여기 앉아. 진짜? 이렇게 자연스럽게. 어슷하게 이렇게 하는 거죠? 예. 이렇게 어슷? 어슷. 걔를 약간 쑤시면 불이 좀 더 붙긴 하는데 그래도 불이 더 안 붙는 것 같으면 불을 좀 더 쑤셔야 되고. 조금 해볼까? 되는 것 같아. ASMR 해줘야 돼. 달라붙은 거 아니야? 한 번 더 돌려야 돼. 근데 아직 딱딱하지? 응. 그치? 더 지칭하도록 해. 너무 만족스러우세요 지금. 지금요 기충전 중입니다. 20분 뒤면은 다시 깨끗 쇼즈고요. 나는 무화과랑 피스타치오. 아 그러네, 소리가 다르네 확실히. 나 여기 샌드쿠키 엄청 좋아해. 진짜 맛있다. 이거 그거도 궁금해. 아직. 귀여워. 저기도 왔다 갔다. 고양이. 고양이. 자, 저 뚜껑 열고 이쪽에 와서 이렇게 열어봐. 그 다음에 뒤집어줘야 합니다. 그렇지. 살짝 열고 뒤집어줘. 내가 이따 빼. 타올. 이거 먼저 먹고 그다음 익는 동안 또. 어머. 쟤도 참 삶이 좋다. 아까 두고 온 커피를 가지러 내려왔습니다.
안녕하세요. 취재하러 왔는데요. 네, 안녕하세요. 고기 비결 좀 알려주실 수 있을까요? 이거는 콤플러스에서 그날그날 사오는 게 제일 신선하고 제일 맛있어요. 아, 정말요? 색깔 좀 보세요. 뭐야, 대박. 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 저거고. 대박인데? 얘는 어. 오일에 싸서 응. 저기다 굽는 게 좀 더 맛있을 거라고 해서 고기는 역시 루코라다, 루코라. 따라따라따. 안녕하세요. 타타이 먹어야 돼요. 안 그러면 체해요. 근데 아까 여기서 감싸서 구우니까 그 촉촉함이 다른 것 같아. 뚜루루. 소리 또 좋아서 버섯 굽는 소리. 너무 좋다. 어머. 배가 부른 그런 고기 조금 있어요. 그런 것이라고요. 여러분도 신한은행 운세를 한번 봐보세요. 은근 재미가 쏠쏠합니다. 빨리 이렇게 해줘야 돼. 조금 늦었다. 어느 타이밍. 다음에 봐봐. 오. 다이어리를 써보겠습니다. 지금 먹어볼까요? 완전 달아. 다행이다. 또 그런 부분이 있고 아닌 부분이 있나 보다. 다행이다. 지은님이 좋아하는 노래랑 같이. 전 여기에 쓰겠습니다. (22일인데) 23일 보이시나요? 나도 계속 며칠이나 물어봤는데. 공개 가능. 대박. 어머! 저렇게 길게 써주셨대. 이것도 방향제거든요? 원래 방향제의 결말. 오! 뭐지? 소리 좋아. 불씨 살리는 법. 보이죠? 불이 확 붙은 거 보이시죠? 아까 불씨. 불식이다. 불식이다. 뭐지? 맛있어. 주전자 소리 납니다.
이거를 이제는 먹어야 될 것 같아요. 한 김에 그리고 김이 뭐라? 완전 익었는데? 이거는 완전히. 너무 익어서 굳어버렸나? 어. 제가 너무 많이 넣었나 봐요 지금. 있습니다. 시원합니다. 한해 같아. 이거 짱이다. 그치? 금방금방 뒤집어줘야 되거든요. 헉, 벌써. 누구나 맛있겠다. 짠, 겨울 간식. 나를 보면은 어제 같지만 언니 보면 오늘이야. 너무 좋다. 저 날로 집에 가져가고 싶어. 아파트 벽 뚫어가지고. 2분 동안 1분을 알차겠습니다. 감사합니다. 장자가 맛있고요. 내일 라떼를 새로 했어요. 노크에선 흰색, 지금 연핑크색. 너무 마음에 들어요. 오늘은 이제 23일입니다. 사진은 일기도 썼고요. 장작이 남아서 아쉽지만 저희 또 나가면 사장님이 사진을 찍어주신대요. 따뜻하죠? 맛있는 거 먹고 가자, 요네. 좋아. 마셔. 둘이 차량 타고 쓰고. 좋아. 자, 이번에는 둘이 나란히 한 사람 안고 한 사람 서봐 거기. 앉아? 그것도 괜찮다. 그것도 괜찮네. 둘이 서봐. 어깨 동무만 넣어야 돼. 도시로 돌아온. 킥으로 가는 거 아니야?
맛있다. 미쳤다.